나랑 결혼했잖아. 거미하고. 거미? 거미는 맞아. 거미 말고. 개미하고 했나? 야, 괜찮아. 노래 유명하네요. 근데 거미는 가 말고 거미하고 비슷한 과인데 야를 좀. 그럼 개미지. 그러고 일본 노래 중에는 괜찮은 노래가 엑스제트 노래가 괜찮은데 극한 뭐 극혐 뭐 이런 거 있잖아요. 한국은 정말 싫어요. 엔치더 맥스 치면은 이수가 성추행했다. 이수 안에